아빠한테 돈을 받는데 1,000만 원 이상을 받으면 너무 두려워. 아니, 니네 아빠 무슨 돈이 있다고 자꾸 너를 1,000만 원 막그 이상 막 주냐? 그거 받을 때 어때? 아프고 고마운데 무섭고. 아우, 너 미치겠다. 그 아빠의 사랑으로 안 느껴져? 사랑으로 느껴져? 그럼 아빠한테 뭐라고 그래? 너돈 이렇게 줬어. 네가. 고맙다고. 근데 원래 그렇게 고맙다고 만나서 하고 그랬는데 이번에는 얼마 전에 주셨는데 그말 하는 게 되게 힘들더라고. 그래서 전화로 했어요. 아빠가 어떤 일 하지? 아빠가 기계 선체주로 사업하시거든요. 아우, 나 어떡해. 니네 아빠가 너무 인정받고 싶거든? 절대 해주기 싫은 거야, 니 고집병인가. 엄마한테도 인정 못 받아서 되게 서러워, 이혼당하고. 그러니까 딸내미한테 인정받고 싶단 말은 못하고, 딸이니까. 딸한테 그래, 나 인정 좀 해줘, 그래. 아빠가? 그러니까 돈을 주는 거야. 그러면서 그 얘기를 못 하는데. 너도 네 인정받고 싶은 여자한테 어떻게 했어? 현미한테. 무시만 하고 너를 인정해주면 사람들이 이럴 거라고 망상을 떨어. 너는 빙의가 뭐라고 망상을 떨어? 야, 니까짓 게뭘 잘난 게 있다고 너를 인정을 해줘. 아우, 쟤좀 봐. 미친 애 같아. 저렇게 수치스러운데 잘난 척하네. 이럴까 봐넌 두렵다고 하면서 너 인정받고 싶은 여자가 오려면 하나도 인정을 안 해줘. 야, 누가 그러면 이렇게 얘기하는 거야. 야, 내가 인정해준다는데 왜 니들이 말이 많아. 너는 니들이나 인정하지 마. 난 인정할 거야. 나 잘났어. 나 못났다고 어디 있어? 헌법에 있어? 이것들이 확 이래야 되는데 무서워. 수치당할까 봐. 그래갖고 인정받고 싶은 현미 올라오면 야, 사람들이 너 같은 여자 인정한다. 너 같은 여자가 어떤데? 이쁘기만 한데. 어? 그렇게 하면서 가해자가 인정을 안 해줘. 그러니까 아빠의 막그막 너무 인정받고 싶은 아픔. 그러니까 부모한테 평생 인정을 못 받았어, 니네 아빠가. 그랬다가 그 애구가 부인한테도 인정 못 받고 버림받았어. 이혼당해서. 이제 딸한테 인정받고 싶어서 그걸 여러분 돈한푼벌때 얼마나 힘들어. 그 알토란 같은 돈을 벌어서 갖다 주면 그걸 인정을 해줘야 되는데. 근데 저 많이 받는 게 진짜 너무 무서워. 저도 그만하고 싶거든요. 아빠를 돈. 그게 무서운 게 뭐냐면 인정, 돈이 무서운 게 아니야. 인정받고 싶은 마음을 두렵다고 그러면서 자꾸 버려. 네 가해자가 너를 버리니까 아빠도 버리는 거야. 아빠가 얼마나 아픈 줄 알아? 인정받고 싶은 마음이? 평생 동안 평생 동안 인정받고 싶은 인정받고 싶은 현미를 아 현미를 아, 절대 이해해주지 않았어. 절대 이해해주지 않았어. 두렵다고. 너 두렵다고 같은 여자를 너 같은 여자를 인정해서 인정해서 자랑스럽다고 하면 자랑스럽다고 하면 수치당할 거라고. 수치당할 너는 별 거라고 볼일 없는 여자라고. 너는 별볼일 없는 니까짓 게 무슨 여자라고 인정받기를 원하느냐고. 니까짓 게 무슨 사람들이 인정받기를 나 욕한다고. 사람들이 다 욕한다고 너무 두렵다고. 너무 망신당할까봐. 망신당할까 너 봐. 인정해줬다가. 너 인정해줬다가 수치당할까봐. 수치당할까 봐. 두렵다고. 두렵다고. 그렇게 인정받고 싶어 하는 그렇게 인정받고 싶어하는 내 여자를 내 여자를 잔인하게 버렸습니다. 잔인하게 버렸습니다. 두렵다고 하면서 두렵다고 하면서 고집부렸습니다. 고집부렸습니다. 나한테 버림받은 여자가 나한테 버림받은 여자가 무시당한 현미가 무시당한 현미가 아파요. 아파요. 잘못했어요. 미안해. 현미가 현미가 나인 줄 알았습니다. 나인 줄 알았습니다. 영채님의 영채님의 소중한 딸이라는 걸 소중한 딸이라는 걸 몰랐습니다. 몰랐습니다. 내가 인정만 해주면 인정만 해주면 뭐든지 다할수 있는 뭐든지 다할수 있는 신성의 자식인 신성의 자식인 현미를 현미를 인정하지 않은 것을 인정하지 않은 것을 참회합니다. 참회합니다. 나한테 늘 무시당해서 나한테 늘 무시당해서 현미가 아파요. 현미가 아파요. 날마다 날마다 잔인하게 잔인하게 무시하고 무시하고
학대하고 학대하고 존재를 인정해주지 않을 때마다 인정해주지 않을 때마다 그걸 보는 그걸 보는 영채님이 아파요. 영채님이 아파요. 영채님이 슬퍼요. 영채님이 슬퍼요. 날마다 날마다 슬픈 마음으로 슬픈 마음으로 나에게 와서 나에게 와서 내 딸을 아프게 하지 마라. 내 딸을 아프게 하지 마라. 속삭이던 속삭이던 영채님의 느낌과 영채님의 느낌 내면의 소리를 내면의 소리를 짐승의 수치가 짐승의 수치가 고집이 고집이 귀를 막아 귀를 막아 눈을 막아 눈을 막아 마음을 막아 마음을 막아 보지도 보지도 듣지도 못했습니다. 듣지도 못했습니다. 자매합니다. 자매합니다. 잘못했습니다. 잘못했습니다. 현미를 아프게 한 것을 현미를 아프게 한 것을 자매합니다. 자매합니다. 영채님을 아프게 한 것을 영채님을 아프게 한 것을 슬프게 한 것을 슬프게 한 것을 자매합니다. 자매합니다. 인정받고 싶은 인정받고 싶은 내 여자를 버려서 내 여자를 버려서 나에게 인정받고 싶은 나에게 인정받고 싶은 아빠의 마음도 버렸습니다. 아빠의 마음도 버렸습니다. 아빠 미안해 미안해요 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 아빠 미안해요 나한테 그렇게 사랑받고 싶었는데 나한테 그렇게 사랑받고 싶었는데 버려서 미안합니다 버려서 미안합니다 너무 미안해서 너무 미안해. 미안한 마음도 미안한 마음 돈으로 표현하는 아빠 아 돈으로 표현하는 차마 미안하다고 말 못하는 아빠 마음이 아 참으로 미안하다고 말 못하는 아빠 마음 내 마음입니다 내 마음입니다 너무나 사랑해주고 싶은데 너무나 사랑해주고 너무나 인정해주고 싶은데 너무나 인정해주고 싶은데 우리 딸 이쁘다고 우리 딸을 사랑한다고 사랑한다고 말하고 싶은데 말하고 싶은데 그걸 못해서 그걸 못해 돈으로 전할 수밖에 없는 돈으로 전할 수밖에 없는 아픈 아빠의 마음 아픈 아빠의 마음에 바로 납니다 바로 납니다 바로 납니다 너 왜 이렇게 뒤로 넘어가 그냥 하면 되지 고집이 막 절대 안 하려고 바로 납니다 그 내 마음을 그 내 마음을 그 미안한 마음을 그 미안한 마음을 인정받고 싶은 마음을 인정받고 싶은 마음을 고마운 마음을 고마운 마음을 고집 부리면서 고집 부리면서 이해해주지 않고 이해해주지 않고 수치주는 수치주는 가해자의 수치가 가해자의 수치 가해자의 고집이 가해자의 고집이 바로 납니다. 바로 납니다. 아빠. 아빠. 미안해요. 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 아, 미안해요. 잘못했어요. 너무 미안해요. 아빠. 아빠. 당신 딸로 태어나서 당신 딸로 태어나서 행복해요. 행복해요. 내 아버지로 와주셔서 내 아버지로 와주셔서 고마워요. 고마워요. 이렇게 말 못해드려서 이렇게 말 못해드려서 미안합니다. 아빠. 아빠. 자기 자신을 자기 자신을 자격 없는 아빠라고 아, 자격 없는 아빠 자식을 버린 아빠라고 자식을 버린 아빠라고 자책하고 자책하고 힘들어하는 당신의 마음이 힘들어하는 당신의 마음이 바로 납니다. 바로 납니다. 아우 왜 이렇게 뒤로 누워? 일어나 일어나. 미안합니다. 미안합니다. 그 마음을 이해해주지 못해서 그 마음을 이해해주지 못해서 가해해서 가해해서 미안합니다. 미안합니다. 아빠. 아빠. 고마워요. 고마워요. 아빠로 와줘서. 아빠로 와줘서. 고마워요. 고마워요. 아빠. 아빠. 미안해요. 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 아 미안해요 아빠. 미안해요. 아 미안해요. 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 사랑 대신. 사랑 대신. 미움만 쓴 것을. 미움만 쓴 것을. 참여합니다. 참여합니다.
사랑 대신 사랑 대신 사랑이 무서워서 사랑이 무서워서 사랑한다 못하고 사랑한다 못하고 미워만 하고 미워만 하고 상처 준 것을 상처 준 것을 참회합니다 참회합니다 내 가해자를 내 가해자를 참회합니다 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 아가 너 왜 너 일어나봐 거기다 와 엄마 돌려봐 너 너 이렇게 너 왜 그렇게 해? 몰라요. 이렇게 그냥 하면 되잖아. 이렇게. 아파요. 가해자가 두렵다고 나라고 인정하지 않았습니다. 가해자를 인정하지 않아 평생을 가해자로 살았습니다. 나와 사랑하는 사람들을 아프게 하고 어리석게 살았습니다. 사랑이 두렵다고 미움만 쓰는 가해자로 바보로 살았습니다. 너 후회해. 니네 아빠 죽으면 니네 아빠 그렇게 고생해서 번 돈을 딸한테 그렇게 갖다 주면서 미안하고 고맙다 소리 듣고 싶고 아빠라서 행복해 이 말 듣고 싶어서 줬더니 너 이 녀석아 그런 배운 망덕이 어딨어. 아우 딱하다니 아우 가기 너무 아픈데 아 아가 너 무슨 안씨니 아, 수능 안씨 남자들이 다 인정을 못 받았나 봐 인정받지 못해서 아파요 너무 아파요 너무 아파요 아빠 노릇 못해서 너무 아파요 좋은 아빠라고 인정 못 받아서 너무 아파요 좋은 엄마라고 인정 못 받아서 너무 아파요 좋은 딸이라고 인정받지 못해서 너무 아파요 너무 아파요 미안합니다 오빠 미안해요 인정받고 싶은 사랑받고 싶은 아빠의 마음을 수치 주고 두렵다고 버려서 미안합니다 그 두려움이 사랑을 절대 인정하지 않으려고 고집부리는 짐승의 가해자가 울리는 가짜 두려움이었던 것을 몰랐습니다. 미움에 집착해. 미움만이 살 길이다. 이러고 있네. 미움만이 살 길이다. 너 미움 안 토해내려고 또 막 반항하네 이거. 사랑만 올라오면 수치를 주면서 미움 붙잡으면 집착병이. 그러니까 이렇게 불쾌하지. 사랑할 때 되게 불쾌해. 그래서 늘 미움 써야 돼. 가해자가 납니다. 사랑을 수치 주고 미움질을 하면서 수치 떠는 가해자의 수치가 납니다. 절대 사랑 인정 안 하겠다고 고집부리면서 미움에 집착하고 미움만 쓰는 가해자의 수치가 납니다. 고집이 납니다. 너 네 고집 좀 보이지? 야 그게 고집은 배은망덕이야 그 마음이 이게 아빠를 만나면 요즘 최근에 자주 만나는데 오늘은 가서 해야지 그 말을 해야지 하는데 또 안 나오고 또 오늘은 가서 해야지 하는데 안 나오고 쳐서 죽여! 짐승 새끼는 죽여야 돼 꺾어! 끌려다니지 말고 확 죽여 배은망덕이지 그치? 너 그러다 아빠 어느 날 죽는 거다? 그러면 초상집에서 제일 많이 우는 아가가 짐승이요 짐승 새끼가 우는겨. 그 말 그렇게 고집부리다가 미움질을 하고 고집부리다가 이제 말할 부모가 사라졌네? 얘기해야지. 어느 날 아빠 확 죽으면 네가 그게 마음이 어떻겠어? 또 아프다고 또 지랄하지. 그 짐승 새끼 고집을 꺾어. 아빠가 원하는 건 딴 거 없어.
아빠, 네가 아빠를 미워하고 원망하고 아빠 같은 사람 밑에 딸로 태어나서 나 불행했다고 할까 봐 너무 가슴 아프고 그게 너한테 너를 행복하게 해주고 싶고 그래도 아빠로 인정받고 싶은 거야. 그러니까 아빠가 아빠 딸로 태어나서 행복하다고 괜찮다고 나 고맙다고 막 그리고 막 야 보통 딸은 아빠가 돈 줘봐라 안 줘서 아니지 오래 뽀뽀하고 난리나 끌어안고 막 좋아하고 발짝발짝 이래야 아빠가 힘이 나서 더 돈을 벌지 받았는데 고맙다는 얘기를 못하네 뭐 누구를 위해서 돈을 버니 니네 엄마가 그랬던 거예요 뻔해 남자가 돈 벌어오면 여자가 액션이 좋아야 돼 리액션 막 오, 너무 좋아 너무 좋아 여보 자기 최고야 뽀뽀 막 아빠도 뽀뽀 막 이렇게 해줘야 남자가 또 돈 벌고 싶은데 벌어왔어? 이렇게 받아 그거는 괜찮아 그나마 옆집에 누구는 보너스 얼마라는데 요딴 소리 하는 거 아니겠지? 속에는 사랑이 많은데 그걸 표현을 못하면 그건 진짜 사랑이 아니지 고집 꺾는다 그게 고집이야 실천을 안 하는 게 고집이야 그래서 내가 뭘 하세요 이렇게 하면 우리 수행자 중에 꼭 하는 아기가 있어 딱 고집 꺾고 해야 돼 고집 부리면 안 돼 그 짐승이 죽어야 돼 너는 아버지 죽으면 울어 그리고 누구를 위해서 고집 부려 다 좋은데 그게 고집인 거야 다 좋은 일인데 고집 부리는 건 안 되는 거야 이게 딱 판단해서 이게 좋은 거다 딱 해버려야 되는 거야 알았어?